నమస్తే, వెల్కమ్ టు హెల్త్ జోన్. ఇవాటి హెల్త్ జోన్లో మన టాపిక్ వచ్చేసి గురక గురించి మాట్లాడుకుందామండి. సో ఈ మధ్యకాలంలో మనం ఎక్కువ మందిని చూస్తున్నాము గురక సమస్యతో బాధపడుతున్నారు. అయితే అందులో ఆడ మగ చిన్న పెద్ద ఇలా తేడాలేమీ లేకుండా చాలామంది ఈ సమస్యతో సఫర్ అవుతూ ఉన్నారు కదా. మరి ఈ గురక వల్ల మనకు కలిగే నష్టాలు ఏమిటి, మనకు వచ్చే సమస్యలు ఏమిటి, దీన్ని మనం ఎలా తెలుసుకోవచ్చు, ఈ విషయాలన్నీ కూడా మనం ఈనాటి కార్యక్రమంలో తెలుసుకుందాము. ఇక దీని గురించి తెలియజేయడానికి మనతో పాటు ఉన్నారు సీనియర్ పల్మనాలజిస్ట్ డాక్టర్ రవీందర్ గారు ఫ్రమ్ రవీందర్ హాస్పిటల్, దిల్సుఖ్ నగర్. మరి వారితో మాట్లాడి మరిన్ని విషయాలను తెలుసుకుందాము. నమస్తే అండి. నమస్తే. సో డాక్టర్ గారు, గురక గురించి ఈ మధ్యకాలంలో మనం చూస్తున్నాం కదా, చాలామందికి అంటే గురక ఒక సమస్యగా మారిపోయింది. అంటే వాళ్ళకి కాకపోయినా కూడా పక్కన వాళ్ళకి కొంచెం సమస్యగా మారింది. గురక పెడుతున్నారన్న విషయం కూడా మనం చెప్పేంత వరకు వాళ్ళకి తెలియదు. సో ఈ గురక ఎందుకు వస్తుందంటారు? అంటే కరెక్టే మీరు అన్నది. ఈ గురక పెట్టడం అనేది ఆ వ్యక్తికి తెలియదు. సో సాధారణంగా మాకు హెల్త్ అటెన్షన్కి పక్కన వాళ్ళే తీసుకొస్తారు. సో స్పౌస్ అంటే జీవిత భాగస్వామి కానీ లేకపోతే పిల్లలు కానీ వీళ్ళే తీసుకొస్తారు. సో ఈ గురక అనేది ఎందుకు వస్తుంది అని అంటే, మనము నిద్రపోయినప్పుడు మన బాడీ అంతా రెస్ట్ తీసుకుంటుంది. రెస్ట్ తీసుకోవడం అంటే మన కండరాలన్నీ రిలాక్స్ అయిపోతాయి. ఈ రిలాక్స్ అయిపోయినప్పుడు నిద్రలో వెళ్ళే కొద్దీ, డీప్లోకి వెళ్ళే కొద్దీ మనకి ఈ కండర టంగ్ అనేది ఊపిరి, అది మనకి శ్వాసనాళంలోకి ఆస్యకుహరం అంటాం, ఫారింగ్స్. ఈ టంగ్ అంటే నాలుకెళ్ళి వెనక్కి పడిపోయి అక్కడ ఆ ద్వారాన్ని మూసేస్తుంది. సో కొంతమందిలో ఏంటంటే ఆ ద్వారం చాలా తక్కువ వ్యాసార్థం ఉంటుంది, అంటే నేరో ఉంటుంది. ఆ నేరో ఉండటం వెంటనే కొలాప్స్ అయిపోయి ఊపిరి ఆడకపోవడం లేదా ఊపిరి పూర్తిగా అందకపోవటం వలన వాళ్ళు ఏం చేస్తారంటే ఎక్కువ రెసిస్టెన్స్తో గట్టిగా పీల్చుకోవాల్సి వస్తుంది. అంటే నిద్రలో రెస్ట్ అనేది లేకుండా ఎక్కువ ఎగ్నెస్ట్ రెసిస్టెన్స్ వాళ్ళు పీల్చాల్సి వస్తుంది. దానివలన అక్కడ ఉన్న చుట్టూ ఉన్న టంగ్ కానీ ఆస్యకుహరం కానీ వైబ్రేట్ అవుతుంది అనమాట. వైబ్రేట్ అవ్వడాన్నే మనకి గురకగా బయటకు వస్తుంది. సో గురక పెట్టడము అనేది నిద్ర సరిగా పోకపోవటం వలన వస్తుంది. సో నిద్ర అనేది డీప్లోకి వెళ్ళిపోయి ఆ డీప్లోకి వెళ్ళి వాళ్ళు పూర్తిగా రిలాక్స్ అయ్యే ఛాన్స్ లేకుండా పోతుందన్నమాట ఈ గురక వలన. సో సమ్ రెసిస్టెన్స్ ఎక్సర్సైజ్ చేస్తూ మన చెస్ట్ మజిల్స్ మీద కానీ ఈ రెస్పిరేటరీ సిస్టమ్ మీద కానీ సమ్ లోడ్ పడుతుంది. సో దానికి సీరియస్గా ఎక్కువ ఉంటే కనుక వాళ్ళకి హెల్త్ ఎఫెక్ట్స్ కూడా వచ్చేస్తాయి, ఇలా కంటిన్యూస్గా ఉంచేస్తాయి వాళ్ళకి అలా ఉంటే. సో కొంతమందిలో జలుబు చేసినప్పుడు ఎక్కువగా గురక వస్తూ ఉంటుంది కదా. సో జలుబు ఒక కారణం అనుకోవచ్చు అంటారా మనం? అంటే మామూలుగా ఈ క్రిటికల్గా ఉన్నప్పుడు నేరో అంటే ఎయిర్వే నేరో ఉన్నప్పుడు అక్కడ ఆస్యకుహరం దగ్గర ఎప్పుడైతే ఈ జలుబు లాంటివి చేసిందో అక్కడ ఈ మ్యూకోజా వాపు వస్తుంది అనమాట. ఎడిమా అంటాం దాన్ని. ఈ ఎడిమా వచ్చినాక అక్కడ టాన్సిల్స్ అని పెరుగుతాయి. చాలామంది వింటుంటాం టాన్సిల్స్ వచ్చాయి, నాకు టాన్సిల్స్ గొంతులో పెరిగాయి, గొంతు నొప్పి ఉంది అని. ఆ టైంలో అవి పెరగటం వలన అది ఫర్దర్గా నేరో అయిపోయి ఉంటుంది. సో అలాంటి టైంలో నిద్రపోయినప్పుడు ఈ స్నోరింగ్ అనేది ఈ నేరోనెస్ వలన అలాంటి వాళ్ళకి టెంపరీగా ఆ టైంలో వస్తుంది అనమాట. తర్వాత మళ్ళీ ఆ వాపు తగ్గిపోగానే దాని నుంచి వాళ్ళు బయటపడిపోతారు. సో ఈ జలుబు లేదా అప్పర్ రెస్పిరేటరీ ట్రాక్ ఇన్ఫెక్షన్ లేదా ఎపిగ్లాటైసిస్ ఆర్ క్రూప్ అంటాము, ఇలాంటివి ఏవైనా ఇన్ఫెక్షన్స్ వచ్చినప్పుడు వైరల్ కానీ ఎలర్జిక్ కానీ ఇవి కానీ ఉన్నప్పుడు వాళ్ళకి గురక తెలిసే ఛాన్స్ ఉంటుంది. సో ఎస్పెషల్లీ చిన్నపిల్లలు ఎక్కువ చూస్తాం ఇలాగా స్నోరింగ్ ఆ టైంలో. ఓకే. సో చిన్నపిల్లల్లో అంటే ఏజ్ గ్రూప్ వాళ్ళలో మనం ఎక్కువగా చూడవచ్చు. ఏ ఏజ్ గ్రూప్ అయినా కానీ ఇలా ఈ స్వెల్లింగ్ వచ్చినప్పుడు ఈ స్నోరింగ్ అనేది ఉంటుంది. ఈ స్నోరింగ్ ఏజ్ని బట్టి కాదు, వాళ్ళ మజిల్స్ యొక్క రిలాక్సింగ్ అయ్యే కెపాసిటీని బట్టి. సో కొంతమందికి మజిల్ టోన్ ఉంటుంది, కొంతమంది పూర్తిగా పడిపోతుంది. సో నిద్రలో ఆ టోన్ ఎంత పడిపోతుంది అనే దాన్ని బట్టి ఈ గురక ఎక్కువ వస్తుంది. సో మజిల్ టోన్ పడిపోవటం అనేది జెనెటికల్గా డిసైడ్ అవుతుంది కొంతమందికి అనటామికల్గా డిసైడ్ అవుతుంది. అనటామికల్గా అంటే స్ట్రక్చర్ని బట్టి కూడా డిసైడ్ అవుతుంది. సో ఈ రెండు కారణాల వలన గురక ఎవరికైనా రావచ్చు. సో అదేవిధంగా మన డే టు డే లైఫ్లో మినిమం 6 to 8 hours స్లీప్ లేకపోతే కనుక కూడా గురక వస్తుంది అని చెప్తారు కదా. సో అది ఎంతవరకు నిజమంటారు? స్లీప్ తక్కువ ఉండటం వలన ఎవరైతే వాళ్ళకి స్లీప్ పొటెన్షియల్ అంటే వాళ్ళకి డెఫిషియన్సీ ఎక్కువైపోయి వాళ్ళకి అర్జెన్సీ పెరుగుతుంది. సో సాధారణంగా ఇది ఎప్పుడు జరుగుతుందంటే మన ఈ నవేడేస్ లైఫ్ స్టైల్లో ఎక్కువ జరుగుతుంది. అంటే మనకి పార్టీలను, ఫంక్షన్స్ అను, వర్క్ అను, షిఫ్ట్ సిస్టమ్ అను అట్లా మనము అవసరాన్ని బట్టి ఈ నిద్రని వెనక్కేసుకెళ్తాం.
సో అట్లానే చాలా రోజులు నిద్రపోకుండా ఉండటం వలన దాన్ని స్లీప్ పొటెన్షియల్ ఎక్కువైపోయి వాళ్ళు డీప్ స్లీప్లోకి వెళ్ళాల్సిన అవసరం వస్తుంది. సో చాలా వరకు నిద్రపోకుండా సడన్గా ఎక్కువసారి మంచి రిలాక్సేషన్ వచ్చి నిద్రపోయినప్పుడు వాళ్ళ మజిల్స్ ఎక్కువ రిలాక్స్ అయిపోయి వాళ్ళు డీప్ స్లీప్లోకి వెళ్ళినప్పుడు ఈ స్నోరింగ్ అనేది వస్తుంది. సో స్నోరింగ్ రావటం వలన యాక్చువల్గా వాళ్ళకి పొందాల్సిన లాభం అయితే పొందదు. సో ఒకసారి అది అడ్డం పడి బ్రెయిన్ రిలాక్సేషన్ కానీ ఈ బాడీ రిలాక్సేషన్ కానీ ఒకసారి అవి పూర్తిగా రీఛార్జ్ అవ్వకపోవచ్చు. సో ఇప్పుడు ఈ స్నోరింగ్ వల్ల వాళ్ళకి ఏమైనా నష్టాలు కలిగే అవకాశం ఏమైనా ఉంటుందంటారా? స్నోరింగ్ వలన ఇప్పుడు లేటెస్ట్ కనుక్కున్న నష్టాలు ఏంటంటే, ఇప్పుడు నిద్రపోతున్నప్పుడు ఎవరైనా కానీ గాలి పూర్తిగా అందుకోవాలి. సో హార్ట్ రేట్ అనేది మనకి తగ్గుతుంది. మామూలుగా అయితే 70 to 80 ఉండాల్సింది ఇది 50 to 65 అలా హార్ట్ రేట్ తగ్గి అందరి రిలాక్సేషన్లో ఉంటాయి. అయితే ఈ స్నోరింగ్ వలన ఎప్పుడైతే నేరో అయిపోయిందో మన మజిల్స్ ఎక్సర్సైజ్ చేస్తాయి. అలానే ఆస్యకుహరం డౌన్ అయిపోవటం వలన ఆక్సిజన్ అనేది 50% ఒకసారి పడిపోవచ్చు. దాన్ని హైపోఎప్నియా అంటాం. తర్వాత ఏప్నియా అంటే పూర్తిగా గాలి ఆడకపోవటం. సో స్టేజ్ మారగానే పూర్తిగా గాలి ఆగిపోయి వాళ్ళు పూర్తిగా ఆగిపోతుంది. సో గురక పెట్టే వాళ్ళు ఏం చేస్తారంటే ఫస్ట్ కొంచెం కదులుతారు, టోన్ పెరుగుతుంది, డీప్ స్లీప్లోకి వెళ్ళే కొద్దీ స్నోరింగ్ వస్తుంది. అది స్నోరింగ్ సౌండ్ పెరిగి ఆఫ్టర్ సమ్ టైం మళ్ళీ ఆగిపోతుంది. అప్పుడు వాళ్ళు మళ్ళీ కదులుతారు. సో వాళ్ళు ఏమవుతుందంటే రిపీటెడ్గా ఈ ఏప్నియా హైపోఎప్నియా రిపీటెడ్గా నిద్రలో స్టేజ్ మారుతూ ఉంటుంది. సో మనము వేక్ఫుల్ స్టేజ్ నుంచి అంటే మెలకుగా ఉన్న దాని నుంచి మగత నిద్ర అంటాం. సో స్టేజ్ 1, దాని నుంచి NREM స్టేజ్ 1, 2, 3 అని వెళ్తాము. NREM స్టేజ్ నుంచి రెమ్ స్లీప్ అని వెళ్తాం. ఈ స్టేజ్ 3 అండ్ స్టేజ్ రెమ్ స్లీప్కి వెళ్ళరు వీళ్ళు. స్టేజ్ 2లోంచి 1, 2లోనే తిరుగుతూ ఉంటారు. అంటే వేక్ స్టేజ్ ఉండదు, మెలకుగా ఉండదు కాబట్టి వాళ్ళకి నిద్ర బయటకు మెలకు వచ్చినాక వాళ్ళకి గురక పెట్టినట్టు కానీ నిద్ర పట్టనట్టు కానీ తెలవదు. అలానే పూర్తి నిద్ర వెళ్ళరు. సో వాళ్ళకి ఏంటంటే దానివల్ల మెమరీ ప్రాబ్లమ్స్ ఎక్కువ వస్తాయి, క్యాలిక్యులేషన్స్ తప్పుపోతుంటాయి. సో వీళ్ళు పూర్తిగా నిద్రపోకపోవటం వలన నిద్రపోయారు అనుకుంటారు. సో పర్ఫార్మెన్స్ తగ్గిపోతుంది. నిద్ర ఉంటే మనం బాగా పనిచేస్తాం, నిద్ర ఉంటే బాగా ఆలోచిస్తాం, నిద్ర ఉంటే మనకి ఈ తప్పులు చేయకుండా ఉండటం అనేది ఎక్కువ ఉంటుంది. సో ఈ నిద్ర ఇలా అవటం వల్ల గురక వాళ్ళు డ్రైవింగ్ చేస్తున్నా లేదా మెషిన్స్ ఆపరేట్ చేస్తున్నా ఇలాంటి చోట్ల వాళ్ళు మిస్కాలిక్యులేషన్ అవ్వటం వలన యాక్సిడెంట్స్ అవ్వటం లేదా చేతులు కాళ్ళు కట్ అయిపోవటం ఇలాంటివి జరుగుతూ ఉంటాయి. అందుకే ఈ సమస్య ఉన్న వాళ్ళకి పైలట్గా లైసెన్స్ ఇవ్వరు. సో ఈ గురక ఉన్న వాళ్ళకి, ఎందుకంటే వాళ్ళ పర్ఫార్మెన్స్ ప్రాబ్లం ఉంది. అలానే ట్రైన్స్ కానీ బస్ డ్రైవింగ్స్ కానీ ఇలాంటివి చేయాలంటే ఈ సమస్య ఉండకూడదు, వాళ్ళకి పర్మిషన్స్ ఉండవు అన్నమాట. అలానే ఈ హార్ట్ మీద కూడా లోడ్ పడుతుంది. ఆక్సిజన్ తగ్గిపోవటం వలన హార్ట్ రేట్ పెరుగుతుంది ఫ్రీక్వెంట్గా. అంటే హార్ట్ మనకి 60-70లో కొట్టుకోవాల్సింది 120-150 కూడా వెళ్తుంది. ఈ ఆక్సిజన్ అందుకోవడం వలన యాస్ఫిక్సియా అంటే ఏప్నియా వలన ఈ అడ్రినర్జిక్ డ్రైవ్ కిడ్నీ మీద ఒక గ్లాండ్ ఉంటుంది. సో మనం సర్వైవ్ అవ్వాలంటే ఆ గ్లాండ్ కెమికల్స్ రిలీజ్ అయిపోతూ ఉంటాయి. దానివల్ల హార్ట్ రేట్ పెరిగి బీపీ కూడా పెరుగుతుంది. దానివల్ల గురక పెట్టే వాళ్ళకి బీపీ కంట్రోల్లోకి రాదు. అలానే షుగర్ కూడా కంట్రోల్లోకి రాదు. అలానే ఒకసారి ఈ ఎరిథ్మియాస్ అవి ఎక్కువై ఆక్సిజన్ బాగా పడిపోవటం వలన సడన్ కార్డియాక్ నిద్రలోనే చనిపోయారంటారు, సడన్ కార్డియాక్ అరెస్ట్ అంటాం. సో ఇవి జరగచ్చు గురక వలన. అంతేకాకుండా రైట్ హార్ట్ ఫెయిల్యూర్ అని మైల్డ్గా చాలా రోజుల వరకు ఇది వదిలేస్తే నెగ్లెక్ట్ చేస్తే ఈ ఆక్సిజన్ని లేమిని తట్టుకొని బాడీ రైట్ సైడ్ బీపీ వస్తుంది. మనకి లెఫ్ట్ సైడ్ హార్ట్కి బీపీ వస్తే దాన్ని సిస్టమిక్ హైపర్టెన్షన్ బీపీ మందులు వేసుకుంటాం. అదే రైట్ సైడ్ హార్ట్కి వస్తే దాన్ని పల్మనరీ ఆర్టరీయల్ హైపర్టెన్షన్ అంటాం. దానివలన రైట్ హార్ట్ ఫెయిల్యూర్ వచ్చి ఆయాసం పర్మనెంట్గా ఉండిపోతుంది. సో లంగులో నీరు చేరటం, కాళ్ళు వాపు రావటం, హార్ట్ ఫెయిల్యూర్ అవటం, వాళ్ళు కార్పల్మనరీకి కూడా వెళ్ళిపోతారు, అంటే లాస్ట్ స్టేజ్కి కూడా వెళ్తారు. సో హార్ట్ అరెస్ట్ అవ్వటం, రిథమ్స్ మార్పు రావటం, బీపీలో ఫ్లక్చుయేషన్స్ రావటం, కార్డియాక్ అరెస్ట్ అవ్వటం, మెమరీ ప్రాబ్లమ్స్ రావటం, ఇలాంటివన్నీ యాక్సిడెంట్స్ అవ్వటం, ఇలాంటివన్నీ గురకకి రిలేషను క్లియర్గా సంబంధించి ఉంటాయి. అంతేకాకుండా ఈ బీపీ కానీ షుగర్ కానీ కిడ్నీ డిసీజ్ కానీ లివర్ డిసీజ్ కానీ క్రానిక్ దీర్ఘకాలిక వ్యాధులు ఉన్నవాళ్ళు ఇలాంటివి జబ్బులుకి ఈ గురక ఉండే ప్రాబ్లమ్ నియర్లీ 60 to 80%. అంటే వాళ్ళు కంపల్సరీ చెక్ చేసుకొని కరెక్ట్ చేసుకోవాలి. అది చేసుకుంటే వాళ్ళ జబ్బులు కూడా కంట్రోల్లో ఉంటాయి. సో ఇలాంటి జబ్బులు ఉన్న వాళ్ళందరూ కంపల్సరీ ఈ సమస్య కొంచెం ఉన్నా కూడా
చెక్ చేసుకొని దాన్ని కరెక్ట్ చేసుకుంటే మిగతా జబ్బులు లాంగివిటీ జీవితం అంటే లైఫ్ స్పాన్ కూడా పెరిగే ఛాన్స్ వాళ్ళకు ఉంటుంది. కాల్ తీసుకుందామండి ఒకటి. హలో, హలో నమస్కారం అండి. నమస్తే అండి, మీ పేరు ఎక్కడి నుంచి మాట్లాడుతున్నారు? సరికొండ రాజు మునగాలు సూర్యాపేట జిల్లా నుంచి అండి. ఓకే, డాక్టర్ రవీంద్ర గారు ఉన్నారు, మీ ప్రాబ్లం ఏంటో చెప్పండి. నమస్కారం అండి. నమస్తే, చెప్పండి. నాకు 53 ఉంటాయండి. అయితే నిద్రలో పళ్ళు కొరకటం, కొంచెం గురక వస్తుంటదండి, కళ్ళలు కూడా వస్తుంటాయి. కొంచెం చాలా ఇబ్బంది పడుతున్నా, మధ్యరాత్రి మేలుకు వస్తుంటదండి. ఓకే, మధ్యరాత్రి మేలుకు రావడం అనేది ఈ ఏప్నియా చోకింగ్ వలన వస్తుంది. నిద్రలో పళ్ళు కొరకడం అనేది డిఫరెంట్ కండిషన్ అండి, దాన్ని బ్రక్సిజం అంటారు. బ్రక్సిజం అనేది మీకు బయట లైఫ్ స్టైల్ ఎక్కువ స్ట్రెస్ఫుల్ జీవితం గడుపుతుంటే అన్నోన్ టెన్షన్స్ ఎక్కువ ఉంటే ఈ పళ్ళు కొరుకుతూ ఉంటారు. ఈ పళ్ళు కొరకటం వలన కొన్నిసార్లు ఈ పళ్ళు అరిగిపోయి దంతాలు మళ్ళీ అవి సెట్ చేసుకోవాల్సి వస్తుంది. సో దానికి సమస్య ఏంటంటే దానికి మీకు స్ట్రెస్ తగ్గించుకుంటే దాని నుంచి కూడా బయటపడతాం. అలానే ఈ గురక రావటం అనేది ఏ ఏజ్లో అయినా రావచ్చు. సో ఈ గురక వలన ఈ స్లీప్ బ్రేక్ అయ్యి మళ్ళీ మెలకు కూడా వస్తుంది కొంతమందికి. సో కొంతమందికి నిద్రలేమి కూడా కాంబినేషన్లో ఉంటుంది, కోమిసా అంటారు దానిని, కంబైన్డ్ అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అండ్ ఇన్సామ్నియా అంటాము. సో మీరు ఒకసారి స్లీప్ స్టడీ చేసుకొని అలానే మీకు స్ట్రెస్ లెవెల్స్ ఎంత ఉన్నాయో చూసుకొని ఒకసారి కన్సల్ట్ అయ్యేవారు నేను. దాన్ని బట్టి మీ అసెస్మెంట్ అంటే ట్రీట్మెంట్ చేయాల్సినంత అవసరం ఉందా, మైల్డ్గా ఉందా, దీన్ని మామూలు మందులతో ట్రీట్ చేయొచ్చా లేకపోతే ఇంకేమైనా చేయాలా ఒకసారి మీరు చూసుకుంటే వాటి నుంచి బయటపడవచ్చు. ఇది కాంబినేషన్ లాగా ఉంది మీ సమస్య. సో ఒకసారి ఎవరినైనా కన్సల్ట్ అవ్వండి స్లీప్ స్పెషలిస్ట్ని. నెక్స్ట్ కాల్ తీసుకుందామండి. హలో, హలో, నమస్తే అండి, మీ కాల్ కనెక్ట్ అయింది, మీరు దయచేసి టీవీ చూడకూడదు. ఓకే, కాల్ డిస్కనెక్ట్ అయినట్టుంది. మరి అదేవిధంగా ఇప్పుడు మనకి స్నోరింగ్లో స్టేజెస్ లాగా ఏమైనా ఉంటుందంటారా? స్టేజ్ 1, స్టేజ్ 2 లాగా ఒకవేళ ఉన్నట్లయితే కనుక మనం ఏ స్టేజ్ని సీరియస్గా తీసుకోవాల్సి ఉంటుంది? అంటే దీన్ని స్టేజ్గా చెప్పలేం కానీ క్లినికల్గా ప్లస్ మనం స్టడీ చేసినప్పుడు ఏ స్టేజ్లో మనం ట్రీట్ చేస్తామో చెప్పచ్చు. క్లినికల్గా అంటే మామూలుగా మనిషి మామూలుగా ఉన్నప్పుడు వాళ్ళకి ఈ సమస్య ఉందని ఎట్లా అంటే వాళ్ళు కూర్చొని నిద్రపోతుంటారు, లేదా మీటింగ్స్లో కూర్చున్నప్పుడు నిద్ర వస్తుంటుంది, వాళ్ళు కళ్ళు మూస్తారు. మనం చాలాసార్లు చూస్తుంటాం, కొంతమంది మీటింగ్స్లో అసెంబ్లీలో కూడా అవుతుంటుంది. సో అలా మామూలుగా కూర్చొని నిద్రపోతున్నారు అని అంటే ఈ సమస్య ఉంటేనే వాళ్ళకి అలా అయ్యే ఛాన్స్ ఉంటుంది, అప్పుడు వాళ్ళని చెక్ చేయాల్సి ఉంటుంది. అలానే కొంతమందికి నిద్రలో షుగర్ లేకపోయినా ఎక్కువసార్లు యూరిన్కి లేస్తుంటారు. సో దానికి కారణం మళ్ళీ స్నోరింగ్. ఎందుకంటే ఈ స్నోరింగ్లో ఈ ఊపిరి అవటం ఎండోక్రైనల్ అబ్నార్మాలిటీ రావటం వలన ఈ హార్ట్ నుంచి బిఎన్పి అని రిలీజ్ అవుతుంది, బ్రెయిన్ నాట్రియూరిటిక్ పెప్టైడ్ అని. దానివల్ల డయూరిసిస్ వస్తుంది. ఈ డయూరిసిస్ అంటే మూత్రం ఎక్కువ వస్తుంది వాళ్ళకి, గురకున్న వాళ్ళకి. అలా మూత్రానికి ఎక్కువ లేస్తున్నా కూడా చెక్ చేయాల్సి వస్తుంది. అలానే కొంతమంది పొద్దున్నే నిద్ర నుంచి లేస్తారు కానీ వాళ్ళకి రిఫ్రెషింగ్ ఉండదు, లేవగానే హెడేక్ ఉంటుంది, డల్గా ఉంటుంది. సో ఇలాంటి సమస్యలు ఎవరికన్నా ఉంటే మతిమరుపు వస్తుంటుంది, దారులు మర్చిపోతుంటారు, యాక్సిడెంట్లు అవుతుంటాయి, ఇలాంటివి ఏమన్నా ఉంటే వాళ్ళని కంపల్సరీ చెక్ చేయాలి క్లినికల్గా, అంటే లక్షణాలు ఎవరికైనా కనబడతాయి. రెండవది స్టేజింగ్. అంటే స్లీప్ స్టడీ చేసినాక మామూలుగా ఎవరికైనా కానీ ఒక నార్మల్గా హెల్దీగా ఉన్న వ్యక్తికి ఈ ఏప్నియా, ఏప్నియా అంటే పూర్తిగా ఊపిరి నిద్రలో ఆగిపోవటం, అంటే గాలి అనేది ఇంకా ముందుకి లోపలికి బయటికి అవ్వదు. అలానే హైపోఎప్నియా అంటే గాలి సగమే వెళ్తుంటుంది, అంటే వెళ్ళాల్సినంత స్పీడ్గా పరిమాణంలో వెళ్ళదు. ఈ 2 ఇండెక్స్లు తీస్తారు. ఈ 2 ఇండెక్స్లు కనుక 5 కన్నా తక్కువ ఉంటే అది నార్మల్, కానీ 15 కన్నా దాటితే దాన్ని మోడరేట్ టు సివియర్ అంటాం. ఈ 15 కన్నా దాటితే కనుక వాళ్ళని ట్రీట్ చేయాల్సి వస్తుంది. సో ఇది స్టడీ చేసినప్పుడు మాత్రమే మైల్డ్, మోడరేట్ టు సివియర్ అనే స్టేజింగ్ చేయగలుగుతాము. ఈ స్టేజ్ చేసిన వాళ్ళకి మోడరేట్ టు సివియర్ సిమ్టమ్స్ ఉన్న వాళ్ళకి కంపల్సరీ ట్రీట్ చేయాల్సిన అవసరం ఉంటుంది. అలానే మోడరేట్గా ఉండి కోమార్బిడ్ కండిషన్స్ లైక్ బీపీ, షుగర్, అలానే ఒబేసిటీ, క్రానిక్ కిడ్నీ డిసీజ్, క్రానిక్ లివర్ డిసీజ్ ఇలాంటివి ఏమన్నా ఉన్న వాళ్ళకి ఈ లక్షణాలు కనబడకపోయినా మైల్డ్గా ఉన్నా కూడా మనము ఒకసారి ట్రీట్ చేయాల్సిన అవసరం వాళ్ళకి ఉంటుంది. కాల్ తీసుకుందామండి. హలో, హలో నమస్తే అండి, మీ పేరు ఎక్కడి నుంచి మాట్లాడుతున్నారు? నమస్తే మేడం, నేను కరీంనగర్ నుంచి ఉమా మాట్లాడుతున్నానండి. ఓకే, మీ ప్రాబ్లం ఏంటో డాక్టర్ రవీంద్ర గారు ఉన్నారు, వారితో మాట్లాడండి.
నమస్తే సార్. నమస్తే, చెప్పండి అమ్మా. మా ఆయనకి ఇట్లా గురక పెద్దగా వస్తుందండి చాలా. అది ఈ మధ్యలో ఏంటంటే గురక అని చెప్పి హోమియోపతి తీసుకున్నారండి తను, హోమియోపతి గురక గురించి. కానీ అదేంటంటే గురక తగ్గింది ఈ మధ్యలో. కానీ ఆయనకి ఏంటంటే వాయిస్ మళ్ళీ దేని నుంచి ఏమో కానీ వాయిస్ అనేది వాల్యూమ్ అనేది తక్కువ వస్తుందండి ఓకే. మాట్లాడేటప్పుడు. ఈ గురక తగ్గటం అనేది మీరు అనుకున్న సౌండ్ తగ్గితే గురక తగ్గినట్టు లెక్క కాదు. దానికి నాన్ స్నోరింగ్ అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అని కూడా ఉంటుంది. సో ఎవరికైనా కానీ గురక ఉంది అని అంటే వాళ్ళ బాడీలో వాటర్ రిటెన్షన్ బట్టి కానీ, వెయిట్ గెయిన్ వెయిట్ లాస్ని బట్టి కానీ, నిద్రలేమి తట్టుకోవడం వల్ల కానీ, పొజిషన్ పడుకునే పొజిషన్ అంటే వాళ్ళు పక్కకి తిరిగి పడుకుంటే తక్కువ ఉంటుంది, వెల్లిగిల్లా పడుకుంటే చాలా ఎక్కువ ఉంటుంది. సో డిఫరెంట్ కండిషన్స్ వలన ఈ స్నోరింగ్ మారుతూ ఉంటుంది. సో ఒబేసిటీ వచ్చిన, లావ్ మెడ చుట్టూ కొవ్వు ఎక్కువ ఉన్నా, షార్ట్ నెక్ ఉన్నా, ఈ టంగ్ నాలుకనే చాలా పెద్దగా ఉన్నా, మన దవడ ఎముకలు చిన్నవిగా ఉన్నా, అలానే అంటే మైక్రోగ్నాథియా అంటారు. ఇలా చాలా కండిషన్స్ వలన స్నోరింగ్ ఉండటము, ఎక్కువ అవటము, తగ్గటము లేదా పర్మనెంట్గా ఉండటం ఉంటుంది. సో వాయిస్ పోవటము అనేది దానికి సంబంధించి ఉండదు. ఇప్పుడు సీజన్లో వీళ్ళకి లారింజైటిస్ అని కానీ, లేకపోతే ఈ ఎలర్జీ వలన వోకల్ కార్డ్ స్వెల్లింగ్ ఉన్న వలన కానీ వాళ్ళకి వాయిస్ చేంజ్ అవుతుంటుంది. అలానే ఆయాసం ఎక్కువ ఉండి లంగ్ కెపాసిటీ తగ్గితే గట్టిగా మాట్లాడే కెపాసిటీ కొంతమందికి తగ్గుతుంది. కాకపోతే మీరు వాడుతున్న మందుల వలన ఈ గురక పోవటం అనేది రిలేటెడ్గా లేదు, అలాంటిది ఎక్కడ ప్రూవ్ అవ్వలేదు. ఎందుకంటే ఇది స్లీప్లో నరాలు కంట్రోల్ అనేది మజిల్స్ మీద ఎంత ఉంటుంది, ఆ మజిల్స్ అనేవి ఎంత లూజ్ అవుతున్నాయి, ఎంత ఒబేసిటీ ఉంది, ఆ ఎయిర్వేస్ ఎంత నేరో అవుతున్నాయి, ఇవన్నీ ఫిజికల్గా అక్కడ మార్పులు వస్తుంటాయి. కాబట్టి నిద్రలో ఆ ఎయిర్వే నేరోయింగ్ అనేది తగ్గించడానికి మందులు అనేది కనుక్కోబడలేదు. సో ఓన్లీ ఫిజికల్గా వాటిని కొన్ని సర్జరీస్ వల్ల కానీ అవి కూడా ఫెయిల్ అయ్యాయి. ఓన్లీ కొన్ని మిషన్స్ ద్వారా మాత్రమే ఆటో సిపాప్ అని పెట్టి దాన్ని కరెక్ట్ చేస్తారు. లేదా ఒబేసిటీని తగ్గించుకోవడం వల్ల, అంటే ఒళ్ళు భారీ స్థాయి ఉంటే 100 ఇండెక్స్ ఉండేది కనీసం 50కి తెప్పించుకోవడం వల్ల సివియారిటీ తగ్గించవచ్చు. అట్లా బరువు తగ్గటం వలన కానీ, పొజిషన్ మారి పడుకోవటం వలన కానీ, లేదా కొన్ని నోట్లో కొన్ని ఇన్స్ట్రుమెంట్స్ పెడతారు ప్రాస్థెసిస్ అని, ఈ టంగును ముందుకు లాక్కొచ్చి కట్టేయటం, లేదా దవడ సైజ్ పెంచటం, లోపల కొంత స్పేస్ క్రియేట్ చేయటం, ఇలాంటివి చేస్తే తగ్గుతుంది. మామూలుగా ట్యాబ్లెట్లు వేసుకోవటం వలన ఓన్లీ మెడికల్ ట్రీట్మెంట్ అంటాము, వాటి వలన తగ్గటం అనేది ఎక్కడ ప్రూఫ్ లేదు. సో ఒకసారి వీటన్నిటికీ కారణం ఇది స్టేజింగ్ చేసుకోవడానికి ఒకసారి స్లీప్ స్టడీ అనేది కండక్ట్ చేసి చూసుకోండి. మీకు ఆక్సిజన్ ఎంత పడిపోతుంది, హార్ట్ రేట్ ఎంత పెరుగుతుంది, నిద్రలో ఎన్నిసార్లు మేల్కొంటున్నారు, బ్రెయిన్కి ఏమవుతుంది, ఆక్యులర్ మూమెంట్స్ ఎలా ఉన్నాయి, మజిల్ మూమెంట్స్ ఎలా ఉన్నాయి, ఇలా నియర్లీ చాలా ఇండెక్స్లు తీసి మీకు ఎక్స్ప్లెయిన్ చేస్తారు. దాన్ని బట్టి మీకే అర్థమవుతుంది ఆ సమస్య యొక్క తీవ్రత ఎంత ఉందనేది. నెక్స్ట్ కాల్ తీసుకుందామండి. హలో, నమస్తే అండి, మీ పేరు ఎక్కడి నుంచి మాట్లాడుతున్నారు? ఓకే, డాక్టర్ గారితో మీ సమస్య ఏంటో చెప్పండి. చెప్పండి. సార్, మా వాళ్ళకి మా భార్య వాళ్ళకి బాగా గురక వస్తుంది. ఓకే, గురక బాగా వస్తుంది నైట్. సో గురక వస్తుంది అని అంటే వాళ్ళు బరువు ఎంత ఉన్నారో చూసుకోవాలి. సో బరువుకి పెరగడానికి కారణం ఒకసారి మనకి థైరాయిడ్ సమస్య కూడా ఉంటే కూడా బరువు పెరుగుతుంది, కొన్ని అవసరం ఫ్యాట్ పెరుగుతుంది కొన్ని చోట్ల. సో ఒకసారి థైరాయిడ్ కూడా చెక్ చేసుకోవాలి. హైపోథైరాయిడ్ ఉంటే దాన్ని కరెక్ట్ చేసుకోవాలి. గురక ఎక్కువగా ఉండి కారణం ఉంటే దానికి ఆరోగ్య లక్షణాలు ఎలాంటివి ఉన్నాయి, ఏమన్నా హానికరమైన ప్రాబ్లం అంటే సిమ్టమ్స్ కనబడుతున్నాయా, ఏమన్నా నష్టం వాటిల్తుందా అనే దానికి ఒకసారి స్కోరింగ్ టెస్ట్ అని అంటారు, అవి మీరు చూసుకొని చేసుకోవాలి. దాని తర్వాత స్లీప్ స్టడీ కూడా చేయాల్సి వస్తుంది. చేసి అది మరీ తీవ్రతరంగా ఉంటే దానికి కొన్ని సజెషన్స్ మీకు చెప్పగలుగుతారు స్లీప్ స్పెషలిస్టు. అంటే పక్క తిరిగి పడుకోవటం, బరువు తగ్గటం, ఈ ఎండోక్రైనల్ ప్రాబ్లమ్స్ ఏమైనా ఉంటే వాటిని కంట్రోల్ చేసుకోవటం, ఫైనల్గా ఆటో సిపాప్ అని ఒక మెషిన్ ఉంటుంది, దాన్ని పెట్టుకొని పడుకోవటం, ఇలాంటివన్నీ సమస్య కరెక్ట్ చేసి ఇస్తారు. అలా కరెక్ట్ చేసినాక ఇది హెల్త్ అనేది ఇంప్రూవ్ అవుతుంది. అలానే కొంతమంది బరువు తగ్గాలనుకుంటారు, ఈ స్నోరింగ్ సమస్య ఎక్కువగా ఉంటే బరువు తగ్గటం అనేది అసాధ్యం అవుతుంది. అలానే బరువు ఎక్కువ ఉంటే ఈ స్నోరింగ్ అనేది ఉంటుంది. సో దానికి దీనికి లింక్ ఎక్కువ ఉంటుంది, వైస్ వర్సా అంటారు.
సో మన బరువు తగ్గాలనుకున్నా కూడా ముందు ఈ స్నోరింగ్ కంట్రోల్ చేసుకొని ప్రయత్నించాలి. సో ఇవన్నీ డిఫరెంట్ లింక్స్ ఉంటాయి కాబట్టి ఒక్కసారి మీరు స్లీప్ స్టడీ కండక్ట్ చేసుకొని దాన్ని బట్టి మీ తీవ్రత ఎంత ఉందో దాన్ని కంట్రోల్ చేసుకోవడానికి ప్రయత్నం చేయండి. నెక్స్ట్ కాల్ తీసుకుందామండి. హలో, హలో మేడం. నమస్తే అండి, మీ పేరు ఎక్కడి నుంచి మాట్లాడుతున్నారు? నా పేరు రవి మేడం. మీ ప్రాబ్లం ఏంటో డాక్టర్ రవీంద్ర గారు ఉన్నారు, వారితో చెప్పండి. ఓకే చెప్పండి. నమస్కారం సార్. నమస్తే. సార్ నాకు గురక చాలా వస్తుంది సార్, విపరీతంగా వస్తుంది. గురక వస్తుందా? అవును సార్. ఓకే. గురక వలన ఏమన్నా అంటే నిద్ర పగలు కూర్చున్న నిద్ర రావటం, లేకపోతే మతిమరుపు రావటం, లేదంటే అంటే గురక వస్తుంది. మా ఎవరు ఎక్స్పెక్ట్ నా దగ్గరికి రావడం లేదు, ఎవరు రావట్లేదు. ఓకే, మీరు ఎక్కువ గురక పెడుతున్నారు కాబట్టి ఆ సమస్యకి మిమ్మల్ని అవాయిడ్ చేస్తున్నారు, అంతే కదా? అవును సార్. అవును సార్. దానికి గురక పోగొట్టడానికంటూ మందులు కానీ సర్జరీలు కానీ లేవు. సో గురకకి పోగొట్టుకుంటే మీకు తెలియకుండా ఉండాలి అని అంటే దానికి ఒక మెషిన్ వస్తుంది. సో ఫస్ట్ మీకున్న గురక సమస్య సౌండ్ ఒకటేనా, లేకపోతే హెల్త్ హజార్డ్స్ ఏమైనా ఉంటున్నాయా? హెల్త్ హజార్డ్స్ అంటే ఈ గురక ఎక్కువగా ఉండటం వలన బ్రెయిన్ మీద, హార్ట్ మీద, మిగతా అవయవాల మీద ఎఫెక్ట్ పడి మీకు లాంగ్ టర్మ్లో నష్టం వాటిల్లే ఉంటుంది. అది ఎంత వాటిల్లచ్చు, ఎంత జరిగింది అనే దానికి ఒకసారి మీకు స్లీప్ స్టడీ చేసుకొని దాన్ని బట్టి సజెషన్ తీసుకొని మెషిన్ పెట్టుకుంటే దాని నుంచి మీరు బయటపడవచ్చు. మెషిన్ పెట్టుకుంటే ఆ సౌండ్ బయటికి రాదు, అలానే మీరు బాగా నిద్రపోతారు, మీకు హెల్త్ వైజ్ కూడా ఇంప్రూవ్మెంట్ ఉంటుంది. సో ఒకసారి స్లీప్ స్పెషలిస్ట్ని కలవండి. నెక్స్ట్ కాల్ తీసుకుందామండి. హలో, హలో, నమస్తే అండి, మీ పేరు ఎక్కడి నుంచి మాట్లాడుతున్నారు? నేను సత్యనారాయణ రామగుండం అండి. ఓకే, డాక్టర్ రవీంద్ర గారు ఉన్నారు, మీ ప్రాబ్లం ఏంటో చెప్పండి. సార్ నమస్తే సార్. నమస్తే, చెప్పండి. సార్ నాకు నా ఏజ్ వచ్చేసి 46 ఇయర్స్ సార్. ఓకే. నాకు గురక పళ్ళు వరకు ఉంటాయి సార్. అయితే డాక్టర్ చేయించుకుంటే లివర్ వచ్చిందన్నారు సార్. అది దానివల్ల నా లేకపోతే దేనివల్ల? సో లివర్కి ప్రాబ్లం ఉండటం అనేది యాక్సిడెంటల్ ఆర్ ఇన్సిడెంటల్ ఫైండింగ్, ఎక్స్ట్రా ఫైండింగ్ అంటే మీకు హెల్త్ చెకప్ చేసినప్పుడు తెలిసిన కొత్త సమస్య. మీకు ఏదైతే గురక ఉంది, పళ్ళు కొరుకుతున్నారు అని అంటే గురకను కంట్రోల్ చేయడానికి మీకు స్టడీ చేసుకోవచ్చు, లేదా బరువు తగ్గటం ట్రై చేయండి. పడుకునేటప్పుడు ఎవరైనా గురకున్న వాళ్ళు వెల్లికిల్లా పడుకోకుండా ఒక పక్కకి తిరిగి పడుకోవాలి, లెఫ్ట్ సైడ్ కానీ రైట్ సైడ్ కానీ. దానివల్ల టంగ్ ఈ నాలుగు వెనక్కి పడిపోకుండా ఉండటం వలన గురక తక్కువ ఉండి దాని ఎఫెక్ట్స్ రాకుండా ఉంటాయి. అలానే లేదా కొంతమంది బోర్లా పడుకుంటారు, బోర్లా పడుకుంటే కూడా ఈ గురక అనేది తక్కువ ఉంటుంది. ఇవి ఫిజికల్గా చిట్కాల కింద మీరు ఇవి ట్రై చేయొచ్చు. లేదు గురకం పూర్తిగా ఎట్లా పైన పడుకున్నా మనకి గురక రాకూడదు, ప్రాబ్లం రావద్దు అని అంటే స్లీప్ స్టడీ చేసుకొని ఆటో సిపిఎఫ్ అనేది పెట్టాల్సి ఉంటుంది. ఈ పళ్ళు కొరకటం అనేది బ్రక్సిజము, ఈ స్ట్రెస్ టెన్షన్స్ వల్ల కానీ, లేకపోతే నిద్రలో మీకు ఎక్కువ హైపోక్సియా అంటే ఆక్సిజన్ పడిపోవటం వలన మజిల్ స్ట్రెస్లోకి వెళ్ళిపోయి మీరు ఏమైనా పళ్ళు కొరుకుతున్నారేమో, ఇలాంటివి ఒకసారి ఉంటాయి. కొన్ని ఏంటంటే స్టేజ్ పూర్తిగా నిద్రలోకి వెళ్ళక రిలాక్సేషన్ స్టేజ్ అంటాం, రెమ్ స్లీప్. ఈ రెమ్ స్లీప్ అనేది వస్తే మజిల్స్ అన్ని రిలాక్స్ అయిపోతే అప్పుడు పళ్ళు కొరకటం ఉండదు. ఆ స్టేజ్కి మీరు వెళ్ళట్లేదు, లేదా కళలు ఎక్కువ వచ్చి వాటిలో మనం రియాక్ట్ అవుతుంటే కూడా ఇలా కొరుకుతూ ఉంటాము. సో మీకు బ్రక్సిజం అనే దానికి పళ్ళు డ్యామేజ్ అవ్వకుండా డెంటల్ డాక్టర్కి వెళ్తే ఒక ప్రాసెస్, సాఫ్ట్ రబ్బర్ కుషన్ లాంటిది పళ్ళ మధ్య పెట్టుకోవడానికి ఇస్తారు. అవి ఇస్తే వాటిని పెట్టుకొని పడుకుంటే పళ్ళు డ్యామేజ్ అవ్వవు. రెండు, దానికి కారణం ఈ స్లీప్ స్టడీ గురకను కనుక కరెక్ట్ చేస్తే అది కూడా వెళ్ళిపోతుందేమో, ఒకసారి చూసి ట్రీట్మెంట్ తీసుకుంటే సరిపోతుందేమో చూడండి. ఓకే అండి, మరి ఈ గురక పట్ల చాలామంది చాలా టెన్షన్ పడుతూ ఉంటారు, వాళ్ళందరికీ కూడా చక్కటి అవగాహన కలిగించారు. సో థ్యాంక్ యూ సో మచ్. నమస్తే. సో చూసారు కదండి ఇవాళ హెల్త్ జోన్ని. మరి గురక పెడుతున్న వాళ్ళు ఎలాంటి కంగారు పడక్కర్లేదండి. సో డాక్టర్ గారు చెప్పినటువంటి కేర్ తీసుకున్నా, మీరు సిమ్టమ్స్ ఉన్న వాళ్ళు ఎవరైనా ట్రీట్మెంట్కి వెళ్ళినా కూడా మీకు సరిపోతుంది. సో ఇది ఇవాళ మన హెల్త్ జోన్. మళ్ళీ రేపటి హెల్త్ జోన్తో మీ ముందు ఉంటాం.